ฮักแพง ปฏิบัติได้แล้วตามคำแนะนำของบอสโจและพ่อกานต์ชัย เงินอยู่ในอากาศ ไผอยากได้ก็เฮ็ดเอา พ่อกานต์ชัยบอกว่าอยากมีตัวตน เจ้าต้องสร้างตัวตน กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวในเช้ามื้อนี้ เป็นข้อมูลข่าวสารอยากย้อนคติเตือนใจจากพ่อกานต์ชัยและก็บอสโจ ยงนิน ที่มีต่อลูกวงทั้งสองวงได้มาฝากมาต้อนกัน ถึงแม้นว่าคำเว้าอาจจะบ่ซับซ้อน แต่หลายคนเฮ็ดบ่ได้ มันมีส่วนน้อยเท่านั้น หนึ่งในนั้นก็คือน้องฮักแพง เป็นผู้ที่ประสบผลสำเร็จ และเฮ็ดตามพ่อโจและพ่อกานต์ชัยเป็นผู้บอกผู้สอนได้เป็นแท้แน่นอน เป็นหยังเจบ่าวลาวจึงว่าแนวนั้น มาสังเกตเบิ่ง พ่อกานต์ชัยบอกว่า ถ้าเจ้าอยากมีตัวตน เจ้าต้องสร้างตัวตน บ่แม่นอยากมีตัวตนแล้วไปคอยกัด คอยแซะ คอยอิจฉาผู้นั้น คอยบังเบียดผู้นี้ มันบ่แม่นวิถีของคนที่มีตัวตน อยากมีตัวตนในโลกโซเชียล เจ้าต้องสร้างตัวตนในโลกโซเชียล นับตั้งแต่มื้อนั้นเป็นต้นมาเนาะ ช่วงนั้นพ่อกานต์ชัยเว้านี่แม่นพ่อกานต์ชัยถูกส่งไปเบิ่งวงสอง ไปเบิ่งความเป็นระเบียบเรียบร้อยอยู่วงสอง วงสองตอนนั้นเกิดวิกฤตการณ์ทะเลาะวิวาทกัน โอ้ย แย่งชิงกันเป็นใหญ่เป็นโต แย่งชิงกันเป็นนางออกนางเอกก็ว่าไป มุ่นอุ้ยปุ้ย เพราะฉะนั้นบอสโจจึงส่งพ่อกานต์ชัยไป และวลีเด็ดของพ่อกานต์ชัยในมื้อนั้นก็บอกว่า เจ้าอยากมีตัวตน เจ้าบ่สร้างตัวตน มันก็บ่มี ถ้าไผอยากมีตัวตนก็ให้สร้างตัวตนเอง อยู่ในโลกโซเชียล ทุกมื้อนี้มันขาดบ่ได้ก็คือโซเชียล แล้วบอสโจก็บอกว่า เงินอยู่ในอากาศ คำใช้คำศัพท์ของบอสโจที่เว้าต่อลูกวง เว้าต่อยูทูบเบอร์ต่างๆ เงินมันลอยอยู่ในอากาศ ไผอยากได้ก็จับเอาอยู่ในอากาศ เฮ็ดเอา อากาศนั่นก็คือโลกโซเชียล โลกโซเชียลเป็นแนวใด พวกเฮาบ่ฮู้ พวกเฮาฮู้แต่ว่าโลกโซเชียล โลกโซเชียลนี่แหละ ก็โลกโซเชียลมันอยู่อ้อมตัวของพวกเฮานี่แหละ ฮักแพงก็เลยปฏิบัติตามคำของพ่อกานต์ชัยสากร หนึ่ง มาสร้างตัวตน ตั้งแต่แยกน้ำออกจากปลา แยกปลาออกจากน้ำ น้องฮักแพงก็ลงมือด้วยตนเอง บ่ต้องไปหวังเพิ่งพาวง บ่ต้องไปหวังเพิ่งพา FC แฟนคลับ บ่ต้องให้ FC แฟนคลับมาจูงจมูกตนเอง ตัดสินใจเล่นโซเชียล สร้างกระแสให้ตนเอง จนตนเองมีชื่อมีเสียงติดอยู่ในโลกโซเชียล หลังจากนั้นมีชื่อมีเสียงมีตัวตนในโลกโซเชียลแล้ว สิ่งที่น้องฮักแพงเฮ็ดก็คือหยัง หาเงินได้บัดนี้ หาเงินอยู่ในโลกโซเชียลได้ ก้าวเข้ามาสู่คำบอกสอนของพ่อโจ เงินอยู่ในอากาศ มีตัวตนแล้ว เริ่มเล่นคลิปเรียว เริ่มเฮ็ดช่องยูทูบ เริ่มเฮ็ดไลฟ์สดมินิคอนเสิร์ต เงินอยู่อากาศมันไหลเข้ามาได้ มันลอยอยู่ในอากาศเด้ มันลอยอยู่ในอากาศ น้องฮักแพงก็เฮ็ดไลฟ์สด จับเอาแต่ละคืน จับเอาแต่ละวัน มันลอยอยู่ในอากาศตื่ม เฮ็ดคลิปเรียวไปลงทางแอปฟ้า มันก็ไหลเข้ามา เปิดช่องยูทูบ เอาคลิปไปลงทางยูทูบ มันก็ไหลเข้ามา นอกจากน้องฮักแพงจะได้เงินอยู่ในอากาศมาแล้ว ยังส่งผลไปต่อคนที่อ้อมข้าง แดนซอก แดนเซอร์ แล้วก็มีทั้งศิลปินนักร้องที่อยู่อ้อมข้างน้องฮักแพงก็มีผลพลอยได้ รวมไปถึงครั้งล่าสุด ตั้งช่องยูทูบให้พ่อให้แม่น้องฮักแพงนั่น ในเมื่อมันประสบผลสำเร็จแล้ว คนอ้อมข้างก็ได้นำ ได้รับความเอื้อเฟื้อเผื่อแผ่นี่นำ คันถ้ากรณีว่าน้องฮักแพงบ่ประสบผลสำเร็จ หรือมีไผบางคนบอกว่า โอ้ น้องฮักแพงยังบ่ทันประสบผลสำเร็จเทื่อ พ่อแม่อ้ายน้องก็คงบ่ตั้งช่องยูทูบมาสร้างรายได้ คันตั้งมามันก็บ่มีผู้ใดเบิ่ง มันก็บ่มีผู้ใดกดแชร์ แต่ถ้าตั้งมาแล้วมีคนกดไลค์กดแชร์ มีคนกดติดตาม นั่นก็คือความดังของลูกสาวก็คือน้องฮักแพงนั่นเอง จนมาถึงช่วงนี้แฮงดุแฮงดัน การไลฟ์สดของแก๊งมดคันไฟ ไลฟ์ไป 3 วัน ฮักแพงฮับไปเนาะ 30,000 กว่าคะแนน ถ้ากรณีว่าวงบ่มีงานจักเดือนหนึ่งนะ น้องฮักแพงก็บ่ย้าน ฮับไปโลด มื้อละ 5-6 พันคะแนน มื้อละ 10,000 คะแนน โอ้ ถ้ามาเทียบใส่แล้วมันหลายกว่าค่าโตที่ไปยืนอยู่เวทีวงหมอลำด้วยซ้ำไป ท่านผู้ชมเบิ่งแหม อันนี้แหละ จนเฮ็ดให้น้องฮักแพงออกมาประกาศ ออกมาเคลื่อนไหว 7 ชั่วโมงที่ผ่านมา ออกมาขอบคุณมาลัยจากพ่อๆ แม่ๆ FC ไลฟ์สด 3 วันเนาะ ขอบคุณมาลัยไลฟ์สด 3 วันที่ผ่านมา 30,600 คะแนน ฮักแพงฮับไปคนเดียวเนาะ 19,700 คะแนน ยังเหลืออีก 10,900 คะแนน แม่นบรรดาพี่ๆ ศิลปินแดนเซอร์ที่ไลฟ์สดนำกันมื้อนั้น ขอบคุณทุกกำลังใจที่มอบให้หนูและพี่ๆ เสมอมา ขอบคุณพี่ๆ พ่อๆ แม่ๆ FC ทุกท่าน ที่คอยสนับสนุนพวกหนู สัญญาว่าจะพยายามสร้างสรรค์ผลงาน มอบความสุขให้กับพ่อๆ แม่ๆ FC แบบนี้ตลอดไปค่ะ รักนะคะ ตามด้วยดอกกุหลาบ ขอบคุณพ่อมอสทุกครั้งเลยเนาะ ด้วยนะคะ ผู้เสียสละ ตัวแทนบ้าน อันนี้หมายความว่าตัวแทนบ้านฮักบ่ มาเป็นหลัก ดูแลเรื่องยอดมาลัยให้ลูก ขอบคุณผู้บริหารคือเก่าท่านผู้ชม ขอบคุณผู้บริหารคือเก่าท่านผู้ชมเนาะ แล้วที่สำคัญเด้อท่านผู้ชม ที่สำคัญน่ะ อันน่ะพ่อมอสนี่น่ะ ลาวมาทุกครั้ง ลาวบ่ได้เงินค่าน้ำมุกน้ำมันให้ ลาวก็บ่เอาดอก ลาวเป็นพ่อฮัก ลาวมาด้วยความภูมิใจ ลาวมาด้วยความพอใจ มันก็เปรียบเสมือน ถ้าเปรียบเทียบใส่ว่าพ่อฮักแม่ฮักคนอื่นบ่มา แต่ว่าเขาโอนมาลัยมาให้นั่นแหละ เขาเสียสละมาลัยของตนเองมาให้ แต่พ่อมอส ลาวเสียสละเวลามานั่งควบคุมตอนซุมน้องฮักแพงไลฟ์สด ท่านผู้ชมเอ้ย อันนี้แหละ คือผลพลอยได้ที่น้องฮักแพงเฮ็ด แล้วคนอื่นก็ให้ความสนใจ ในเมื่อคนอื่นติดตาม ในเมื่อคนอื่นฮัก คนอื่นแพงแล้ว เขาจะเสียสละเวลา เขาได้มาอยู่นำเจ้า เขาได้มาเฮ็ดเพื่อเจ้า เขามีความสุขที่สุดในชีวิต เจ้าฮู้บ่ น้องฮักแพงเอ้ย เนาะ เอา คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ ฝากฝังให้ทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ไผมีคำตำหนิติชม คำคิดคำเห็น ก็สามารถส่งข่าวมาแลกเปลี่ยนบทเรียนนำกันได้ใต้คอมเมนต์ ที่สำคัญอย่ากดข้ามโฆษณาเด้อ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี